별 생각 없이 하는 기침이나 재채기가 심각한 감염의 원인이 될 수 있다는 것을 이번 메르스 사태를 통해 절감하게 됐는데요. 네, 그런데 잘못 알고 있는 기침 예절은 오히려 감염 위험을 더 높인다고 하니 더 조심해야 할 것 같습니다. 김기봉 기자가 자세히 전해드립니다. 재채기를 할 때 초속 30m의 속도로 최대 4만 개나 튀어나가는 비말. 입속의 각종 세균과 바이러스도 고스란히 전달됩니다. 특히 메르스 사태 이후 공공장소에서의 재채기나 기침은 불쾌감뿐 아니라 두려움까지 유발합니다. 사람들이 더 예전보다 더 예민하게 반응하시는 것 같아요. 저도 신경 많이 쓰이더라고요. 예, 쳐다보게 되고. 재채기나 기침을 할 때 휴지나 손수건으로 입과 코를 가리고 사용한 휴지는 휴지통에 버리기. 휴지나 손수건이 없을 땐 옷소매 위쪽으로 가리기. 이른바 기침 예절은 이렇게 간단하지만 제대로 지키는 사람은 많지 않습니다. 질병관리본부의 지난해 설문 결과 우리 성인 가운데 기침 예절을 제대로 지키는 사람은 37.6%에 그쳤습니다. 예절을 실천하지 않은 이유로는 단지 습관이 되지 않았다거나 귀찮다는 이유가 대부분이었고 정작 방법을 몰라서라는 이유는 2% 남짓에 불과했습니다. 특히 휴지나 손수건을 미처 준비하지 못한 경우 맨손으로 입을 가리는 경우가 많은데 오히려 이것이 감염의 위험을 더 높일 수 있습니다. 맨손으로 재채기할 때 코나 입을 가리게 되면 바이러스 등의 병원체를 묻힌 오염된 손으로 손잡이 등을 통해서 타인에게 전파를 시킬 수 있습니다. 휴지나 손수건이 없을 때는 옷소매 위쪽으로 가려야 합니다. 살다 보면 누구나 하게 되는 기침과 재채기. 각 개인의 기침 예절은 사소한 것이지만 이 문화가 확산되면 자신은 물론 이웃과 사회를 지켜주는 든든한 보호망이 될 것입니다. YTN 김기봉입니다.